สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ กี้นี้โทรศัพท์บ่าวภูมิดับเนาะพี่น้องเนาะ สงสัยมันฮ้อนเนาะพี่น้อง สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางฮานอยพี่น้องเนาะ ก็สามน้อยคือเก่าเนาะพี่น้อง ส่วนมื้อนี้เนาะก็ถือว่าปังเนาะในบ้านเขียวเนาะพี่น้องเนาะ เพราะว่าบ่าวภูมิก็ให้เด่น 1 2 3 เนาะ ก็มาทั้งสามน้อยแล้วเนาะพี่น้อง บัดนี้ก็ไปตามกันต่อเนาะ งวดวันที่ 19 มีนาเนาะพี่น้องเนาะ ออก 130 สำหรับเด่นเบอร์อื่นเด้อพี่น้องเด้อ สำหรับเด่นฮานอยเบอร์อื่นเนาะ สำหรับเด่นฮานอยเบอร์อื่น เด่นก็มีพี่น้อง 6 7 เด่น 6 7 8 เนาะพี่น้องเนาะ ก็สามน้อยเนาะพี่น้อง นี่ เด่น 6 7 8 เนาะ ก็สามน้อยพี่น้อง ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้ 60 61 69 70 71 นี่เนาะ สำหรับแนวทางฮานอยเบอร์อื่นเด้อพี่น้องเด้อ นี่ชุดเต็มเนาะ ชุดเต็ม อันนี้คือชุดเต็มเนาะพี่น้อง สำหรับเด่นเนาะ ให้เด่น 7 กับ 8 พี่น้อง สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่น 7 กับ 8 เด้อพี่น้อง ชุดสามตัวพี่น้อง บัดนี้บ่าวภูมิสิมาตัดออกจากชุดสามตัวนี่เนาะ ก็สิได้อยู่หกคู่เด้อพี่น้อง ตัดออกมาจากชุดนั้นเนาะพี่น้อง นี่เด้อพี่น้องเด้อ นี่บ่าวภูมิตัดออกมาให้เนาะ นี่ เพราะว่ายังมันมักมานำกันเนาะพี่น้องเนาะ นี่ อันนี้คือชุดวินเนาะ นี่ สิเรียกว่าชุดวินก็ได้เนาะพี่น้อง ชุดวินฮานอย พี่น้องแคปหน้าจอเด้อพี่น้องเด้อ นี่สำหรับชุดวินนี่เนาะ นี่ มันมักมานำกันพี่น้อง บ่าวภูมิก็เลยต้องมาจับคู่ให้เนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับฮานอยงวดวันที่ 19 เนาะพี่น้องเนาะ สามน้อยเด้อพี่น้อง นี่คือชุดเต็มพี่น้อง นี่ชุดเต็มเนาะ นี่ชุดเต็ม สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ สบายดีครับ